ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้สดับฮับฟังรายก๋านนี้ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร สาธุชนญาติโยม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านตี้ได้เข้ามาแล้ว ได้เมตต๋า ได้กดแชร์ แชร์เสียงธรรม แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ต๋อนนี้ก็เจริญปอนต้อนฮับเน่อ คุณโยมสุภาพ ขันนา โยมเทียมจันทร์ ขันนา เจ้าหน้าที่กรมราชทัณฑ์ เรือนจำกลางจังหวัดเจียงใหม่ เจริญปอนต้อนฮับโยมสมศรี พรหมเมือง เจริญปอนต้อนฮับโยมปี้หนานจรัญ ปิยะจันทร์เน่อ ก่ำลังเข้ามา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจภารกิจกิจใดๆ ก็ขอหื้อสำเร็จสำเร็จผลสมดั่งมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่าน ในช่วงนี้ก็ฟ้าฝนเริ่มจะโปรยปรายลงมา บางตี้ก็หนัก บางตี้ก็น้อย บางตี้ก็ฟ้าฮ้องแต่ฝนไม่ตก บางตี้ก็ฝนตกแต่ฟ้าบ่ฮ้อง บางตี้ก็ตึงฮ้องก็ได้ บ่ฮ้องก็ได้ บ่ตกสักอย่างก็มี อย่างตี้เปิ้นเกยเปรียบเป๋นมนุษย์คนเฮานั้นนะ บางพ่องก็ฟ้าฮ้อง ฝนตก นั่นก็คือได้ตึงสร้างคุณงามความดีตวย ปกบอกข่าวสารหื้อเปิ้นได้ฮู้ได้หันตวย บางพ่องก็ฟ้าฮ้องแต่บ่ตก นั่นก็คืออู้บ่ดาย บ่เยียะ อันนี้เป๋นข้อเปรียบเทียบนะ เปิ้นเอาธรรมชาติมาเปรียบเทียบคนเฮา เจริญปอนต้อนฮับเน่อแม่ครูเหรียญทองจันที คงจะก่ำลังรอทำบุญอยู่เนาะ เจริญปอนต้อนฮับทุกท่านเข้าสู่รายก๋านเน่อ ก่อนตี้จะได้นำข่าวสารงานต่างๆ มาอู้มาเอ่ยหื้อญาติโยมศรัทธานาบุญเฮานั้นก็ เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วกะเดี่ยวต๊ายรายก๋าน ตุ๊ลุงก็จะได้นำเอาข่าวสารงานบุญ กิจกรรมต่างๆ บ่ว่าจะเป๋นในตางพระพุทธศาสนาและงานประชาสัมพันธ์ มาอู้มาเอ่ยมาจ๋ากับทุกท่าน วันนี้ก็ฮูกฟ้าแมงคานก็คงท่าจะจบเนาะ เพราะว่ามาเถิงต๋อนวาระสุดท้ายละ ในต๋อนก่อนก็มาเถิงยังตี้ป้อพญาเจ้าเมืองปาราณสี พญาธรรมิกราช ได้ เปิ้นฮ้องว่าอภิเษกสถาปนา หื้อกับโพธิสัตว์เจ้าแมงคาน แล้วก็พรหมจารี ตลอดจ๋นรามะเสนา ขึ้นมาเป๋นเจ้าฟ้าเจ้าแผ่นดิน ได้ปกครองบ้านปกครองเมือง จัดหื้อมีก๋านแสดงสมโภช มหรสพสมโภชต่างๆ เป๋นก๋านเฉลิมฉลอง ก็เปรียบเสมือนบ้านเฮาเมืองเฮา เมื่อพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 สวรรคต ก็เปิ้นก็สถาปนาพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ขึ้นครองบ้านครองเมืองครองราชย์ สืบสันตติวงศ์ ก็คล้ายๆ กั๋น ก็มีก๋านฉลองสมโภชต่างๆ นานาทั่วราชอาณาจักร อันนี้ก็เช่นเดียวกั๋นนั้น เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก็เจื้อเจิญเจริญปอน ญาติโยมศรัทธานาบุญได้ติดต๋ามสดับฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้เน่อ เจริญปอนต้อนฮับคุณโยมปี้อัญชลี คำกิตติ ก่ำลังเข้ามาอยู่ ก็พูกนี้เป๋นพูกตี้ 12 ต๋อนสุดท้ายเน่อ เจิญทุกท่านสดับฮับฟัง หลังจากตี้เปิ้นสถาปนาขึ้นแล้วก็จะเป๋นจาใดพ่อง มหากษัตริย์องค์ใหม่เปิ้นจะฝากข้อความ ฝากเรื่องราวอย่างต่างๆ หื้อกับไพร่ฟ้าประชาราษฎร์จาใด ก็จะเจิญเจริญปอนทุกท่านติดต๋ามฮับฟัง ฮูกฟ้าแมงคานในพูกตี้ 12 ต๋อนอวสาน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังพูก 12 ต๋อนอวสานแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา มหาสัตโตปิ ส่วนว่ามหาสัตว์เจ้ากั๋นว่าได้ผาบเหง้าปาลา ได้เป๋นพญาต๋นใหม่ เสวยเมืองใหม่สองตี้ ก็มีราชโองก๋านประกาศหื้อหมู่ต๊าวราชมนตรี เอาก๋องนันทะเภรีใจ๋ไปตี๋เป่าหื้อฮู้ข่าวทั่วปารา ใผตี้ได้นาติดคอก หื้อได้ปล่อยออกจากกังกา สัพพะสัตตาเลี้ยงไว้ แม้นว่าไก่อยู่ในขวง จ๋าหลวงสุดก็ออก จ๋าหลวงสุดวอกมัดแอว แมวติดขัง งัวควายกังติดแหล่ง ทวนตุ๊กแห่งขามา หื้อได้ปล่อยป๊นจากเครื่องปันนากะปันนาผูกไว้ บ่เต้านั้นแต่ บ่เต้าแต่นั้นไส้ หื้อสร้างแป๋งกว้านตาน สายธารหลายหลั่งไว้ติไว้ ยังตี้หกแห่งต๋ามก๋างแหล่งเมืองลา คุ้มน้อยมา คุ้มน้อยนาตังไว้สี่หลัง โจทย์นั้นใส่อยู่ตี้จิ่มไก๋ประตู๋เมือง หื้อขุนเจืองโต ผู้ฉลาดตังอำมาตย์เสนา หื้อปากั๋นดาดดาแต่งไว้ บ่ซื้อจ่ายหื้อปันบ่ได้แก่คนตังหลาย ผู้ตุ๊กข์ยากหื้อแบ่งจากเป๋นตาน คนชราก๋านแต่เฒ่าบ่มีลูกเต้าหลานแป๋ง อาสาแข็งแรงเลี้ยงไว้ เลี้ยงไว้สักไม้เต๊า สวกไม้เต๊า เอี่ยวขอตานข้าวเปิ้นอย่ามากิ๋น พระนเรนทร์ก็หื้อเลี้ยงไว้ เด็กขาใสหากโลนเล่นกั๋นมาเถิงฝั่งศาลาตี้นั้น ขานเจืองจันทร์แลงใจ๋ก็หื้อแป๋งผายเผื่อแผ่แจกปันแก่เขาไปกิ๋นจะแลนา ตันตากาเล ในกาละนั้นกิตติศัพท์อันงามผ่องแผ้วของพระหน่อแก้วโพธา ก็ลือจาผากฏไปในบ้านน้อยเมืองใหญ่ร้อยเอ็ดภาษาใฝ่โจมบาน นำเอายังปัณณาก๋ารของฝากแก้วแหวนหากเงินคำมีนานำบ่น้อย ถวายแด่พระยอดซอยบุญมี เป๋นสัมพันธไมตรีก่อเกื้อ บ้านเมืองก็สะเทืองเรืองเรื่อ บ่มีภัยยะเหตุอันใด สุขเกษมใจ๋บ่เศร้า พระโพธิสัตว์เจ้าก็สั่งสอน ยังหมู่เสนาอำมาตย์ปัจจานราษฎร์ตังมวล หื้อได้จุขวนขวายกระตำบุญ หื้อฮักษาศีลเจริญเมตตาภาวนา ไปอย่าได้ขาด อย่าหื้อประมาทยังคุณแก้วเจ้าสามประก๋าน คุณครูบาอาจ๋ารย์ ป้อแม่ฝูงเฒ่าแก่วงศา หมู่ประชาทั่วลา อย่าได้กึ๊ดค้ำคาเบียดเบียนใผ จุ่งหื้อมีใจ๋เป๋นสามัคคีพร้อมเพรียง เรียงหน้าต่างไพร่ฟ้า หมู่อำมาตย์เสนา แสวงหาสุขะ แสวงหาสุจริตธรรมอันดี อย่าหื้อได้มีใจ๋อัน ทะหนียังเข้าของไว้ ว่าของกูไส้และของมึงรา แม้นว่าจักกิ๋นนา ก็กั๋วตุ๊กข์ผลาญ แม้นว่าจักหื้อตาน ก็กั๋วเสี้ยง แม้นจักเลี้ยงแขกแก้ว ก็กั๋วบ่มี อันฝูงสัพพะปุริสะเมธี นักปราชญ์เจ้ากล่าวไว้ว่า โจระ โจระโจรี เข้าของมีบ่ไร้ ละขว้างไว้ ต๋ายไปได้เป๋นเปรตเป๋นผี มีตุ๊กขเวทนาลำบาก เต้าว่าหากฮู้ดะฮู้ก้าใคร่ได้ใค่กิ๋น บ่ฮู้จักศีลจักธรรม อันจักเป๋นบุญกรรมติดตั๋วไปไปนา อันจักตกต่ำจะได้ไปนาสู่อบาย สู่อบายะ ก็เปื้ออวิชชาตัณหา มันหากปาหื้อมืดเศร้า โลภะโทสะโมหะนั้นเล่า มานะทิฏฐินั้นเล่าหากหื้อปาเป๋น เวรานุเวรแก่ต๋น ไปภัย ไป ไปในจวดนี้จาติหน้า หื้อได้ตกต่ำจะเมื่อไปลูน ต้านตังหลายจุ่งปากั๋น ขวนขวายกระตำบุญไปจะใจ๋ จุ่งปูสาดสี่ผืนไว้อย่าได้กู้ หื้อมีความฮู้อยู่บทเดียว หนตางเตียวนั้นมีแปด นักปราชญ์เจ้ากดแขวดไว้สามอัน ปัจจุบันมีเสี่ยวอยู่คนนึ่ง ปากั๋นหาบเอาซึ่งเครื่องไปไปมามา มีมากหลายภาษา ซ้อนแต๊บอกกุมมนุษย์ลุ่มฟ้า หากหาบ่หาได้ มนุษย์ลุ่มฟ้าหากหาได้บ่เขียม มีโจ๋รคนนึ่งหากอยู่ตวยเตียมกับเฮาไปบ่ขาด เจื้อกสามเส้นมัดขาดไว้บ่หมาย กั๋นว่าอมไว้หลายก็ซ้ำว่าบ่ใหญ่ คนผู้ใหญ่แต๊หากมีสามคน บึดนึ่งหกขึ้น บึดนึ่งหกลงมาไปต่ำ วรรณะต่ำกำใจ๋คน อันว่าต๋นคนดีมีสะหลีผิวพรรณเตี้ยงเต๊า ซ้ำบ่มีใผใจ๋ใส่เล่า กั๋นละหื้อใหญ่เต้าบ่ปอกขึ้นมา ยังมีแถมแปดคนนั้นนา ยังบ่เถิงเตื้อ ไปเอาขอนผีเสื้อมาออก ไปเอาขอนผีเสื้อมาออกกลางสมุทรดงคงคา สันคำ ขันคำตุ๊กนา มีสามอย่าง อันเฮือนห่างนั้นแต๊หากมีหกหลัง หื้อได้แน่ระวังผู้ฮ้ายหกเสี่ยว ข้ามน้ำเจี้ยวหื้อมันหะเฮือ จักปันได้เมื่อรอดเวียงแก้วยอดมหาเนรปานจะแลนา อามาตย์จาปิ อันว่าหมู่เสนาอำมาตย์ประจานาราษฎร์ตังหลาย มีใจ๋ผายจื้นสู้ ปฏิบัติต๋นอยู่ต๋ามกำสอน แห่งมหาสัตว์เจ้า ก็มีความสุขเตี้ยงเต๊าบานใจ๋ บ้านเมืองก็รุ่งเรืองไร้บ่เศร้า ฟ้าฝนเล่าต้องตกต๋ามฤดูกาล เป๋นอันสุขบานหวานใจ๋มากนักก็มีแล มหาสัตโตปิ ส่วนว่าพระมหาสัตว์เจ้า ได้ผาบเหง้าปาราณสี เอกอ้างเป๋นพระเจ้าจ๊างกิ๋นเมือง สัมปติเงินคำรุ่งเรืองไหลหลั่งปอ 101 ภาษา มาผูกต่อไมตรีได้หลายปี๋ ขวบเข้าพระนางเจ้าพรหมจารี ก็ประสูติได้ยังโอรสต๋นดีวิเศษ วรรณเปศดังมณีโจทย์รัตนา พระอัยกาปู่เจ้า ก็มาใส่นามจื้อเล่าว่าเจ้าฟ้ารัตนวรกิตติกา ปายลูนมาแถมเล่าพระนางเจ้าประสูติได้ยังราชบุตรี มีรังสีบ่เศร้าป้อพญาเจ้า ก็ใส่จื้อว่าเจ้าฟ้าหญิงสุวรรณมาลี มีสรีโสภาจื้นจ้อย ป้อแม่ฮักข้าคอยเปียงต๋าม ปู่ย่าพระยาฮักเตียมใจ๋ กั๋นว่าเจริญวัยยาขึ้นใหญ่ได้ 10 ขวบเข้า อันว่าพญาธรรมกิตติกาเจ้า กับตังพระราชเตวี อันเป๋นป้อแม่แห่งพญาแมงคาน ก็เสี้ยงอายุสังขารไปเกิดห้องฟ้าตาวติงสา สวรรค์ อันว่าพระนักธรรมแมงคานก็กระตำเลิกก๋านเลิกซากสงสก๋าน ต๋ามโบราณจารีตเต้าสองเจื้องเจ้าขัตติยา ก็มีในก๋าละนั้นแลนา มหาสัตโตปิ อันว่ามหาสัตว์เจ้า กับนางหนอดเนาพรหมจารี เสวยสมบัติในเมืองปาราณสีหลายขวบเข้า อันว่าพระลูกเจ้าใหญ่เจริญวัย พระจอมไตรก็มอบยะมอบเกณฑ์เวรเมืองหื้อลูกเต้าเป๋นกษัตริย์เล่าแตนต๋น ส่วนว่าหน่อพระทัศพลกับพระนางเตวีนาฏไทยก็ปากั๋นได้ไปบวชเป๋นฤๅษีอยู่ในกิรีป่ากว้างตี้ขอกข้างหิมวัน กั๋นดับขันธ์กา อาจจากมนุษยชาติเมืองคน ก็เอาต๋นไปบังเกิดห้องฟ้าเลิศตุสิตา เป๋นเตวราชาต๋นประเสริฐสุขล้ำเลิศเกษมสันต์ ก็มีวันนั้นบ่อย่าจะแลนา สัตถา อิมัง ธัมมเตสนัง อะหะริตวา จาตะกัง สะโมทาเรถะ เมื่อพระพุทธเจ้า เตสนายังจาดกอันนี้แล้ว พระปิ่นแก้วก็จุมนุมประชุมยังจาดกล่วงแล้ว ยกมาเตียมกั๋นในปัจจุบันนี้ หื้อแจ้งหื้อเตื่อมแทงผญา แก่ปุทธบริษัทตังสี่ บ่หื้อมีกังขาใจ๋ พระจอมไตรประชุมจาดกว่า ตะตามาตาปิตุโร มหาราชกุลานิ อะเหสุติ ภิกขะเว ดูราภิกขุตังหลาย อันว่าพญาธรรมิกา ธรรมกิตติกา พระนางนาฏไทยมาตาในกาละนั้น บ่ใจ้จั้นใครได้กลับเกิดในโลกละ คือหากได้พระเจ้าฟ้าสลีสุทโธทนะราชา พระนางเจ้าสิริมหามายา อันเป๋นปิตามารดาแห่งเฮา ในกาละนี้แล รามเสโนปิ อันว่ารามเสนาอันติดต๋ามพญาเจ้าแมงคาน ไปเถิงสถานแถนพรหมในกาละนั้น กั๋นว่ากลับจาติมาเกิดหากได้มหากัจจายนะเถระแห่งตถาคตะในกาละบัดนี้แลนา พรหมจารีปิ ฝ่ายว่านางพรหมจารี อัครมเหสี มหาสัตว์เจ้า กันว่าเต้าเกิดมาในจาตินี้ไส้ กึ๊กหากได้พระนางเจ้ายโสธราปิมปา พระแม่เจ้าราหุลเถระบัดนี้แลนา ปทุมเวตีปิ ส่วนว่านางปทุมวดี ในกาละนั้น กันว่ากลับจาติมาในบัดนี้เล่า เกิดเต้ามา ได้เกิดมาเป๋นนางวิสาขามหาอุปาสิกาบัดนี้แล สุคันธาปิ ส่วนนางสุคันธา ในกาละเมื่อนั้น บ่ใจ้อันใครได้ เกิดหากมาได้นางจุตราเพลี ในกาละบัดนี้แล มณีกวักอัสสา อันว่าม้ามณีกากแก้ว อันพระผันแผ้วกับรามเสนา ขี่เหาะไปในนภากาศเถิงแดนข้างแถนหวาน ในกาละเมื่อนั้นปัจจุบันนี้นา เกิดดาก็เกิดมา คือต้านมหาโมคคัลลานเถระอัครสาวกะเบื้องซ้ายแห่งตถาคตะในกาละบัดนี้แลนา ตาปโสปิ อันว่าพระมหารสีธรรม อันต๋นองค์คำเจืองเจ้ากับรามะเล่าเสนา ได้ไปอยู่อาศัยเปิ้งบุญเจ้า ฮ่ำเฮียนเล่าศิลปะวิชาในก๋านนั้น ปัจจุบันครั้นเกิดมากึ๊กหากมาได้ ต้านสารีบุตรต๋นบริสุทธิ์โดยปัญญา อัครสาวกะเบื้องขวาตถาคตะในกาละบัดนี้แลนา เศรษฐีปิ อันว่ามหาเศรษฐีคำ อันเป๋นป้อแห่งพรหมจารี ในกาละนั้นบ่ใจ้อันใคร ใผใด เกิดหากมาได้พระเจ้าสุปพุทธะในกาละบัดนี้แลนา พรหมเตโวปิ อันว่าต้าวตรัยพรหมในกาละนั้น ครั้นกลับจาติมาเกิดในปัจจุบัน เกิดหากมาได้พระนักพันปิมพิสารบัดนี้แล กาละเมโข อันว่าพญากาบฟ้าในแหล่งลาแถนมา แถนแม่นในกาละนั้น บ่ใจ้อันใคร ใผใด อันเกิดมาในปัจจุบันจาติ เกิดหากได้ต้านเตวทัตเถรในกาละบัดนี้แลนา คณิกาปิ อันว่าญิงแม่มดในกาละนั้น เกิดหากมาได้นางจินจามาณวิกา อันอุ้มป่าต้องล่อจุไล่ต่อคนตังหลาย ต่อหน้าพระมุนีนายบัดนี้แล อุณาภิปิ ฝ่ายว่านางบัวใหญ่ อันไปเอาลูกตาลคำมาถวาย แก่จอมธรรมพระเจ้าในกาละนั้นเล่า บ่ใจ้เผ่าผู้ใด กึ๊กหากมาได้ พ พระน้านางมหาปจาบดีโคตมี ในกาละบัดนี้แลนา รัตนธรรมกิตติกา อันว่าเจ้ารัตนธรรมกิตติการาชปุตตา ในกาละบัดนั้นไส้ คือหากมาได้ราหุลเถระในกาละบัดนี้แลนา สุวรรณมาลีปิ ส่วนว่านางสุวรรณมาลี ราชปุตตี ในกาละนั้น กันว่ากลับจาติมาในกาละบัดนี้ คือหากมาได้ นางอุปละวรรณาเถรีภิกขุณี ในกาละบัดนี้แล เสสา ปุริสา อันว่าปริษัทตังหลาย อันเสสะหล่อจากนั้นนา บ่ใจ้อันใด คือหากมาได้พุทธบริษัทตังสี่ คือภิกขุภิกขุณี อุปาสกา อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้แลนา เตวะธัมมกะ ธัมมิกะราจาโน อันว่าพญาแมงคันธัมมิกราชต๋นองอาจเสวยเมืองปาราณสีเรืองโฮ่มกว้างล่วงแล้ว ค้างอดีตก๋าล กันว่าเกิดมา ในโลกสันฐานโลกไต เอวังโลกนาโถ คือหากมาได้ ต๋นเฮาพระตถาคตะ อันเป๋นตี้จั้งตี้เปิ้งแก่โลกตังมวล ในกาละบัดนี้แล สัตถาธัมมเต ธัมมเต ธัมมังเตเสตวา อา กันว่าพระปรมศาสดาจารย์นำเอาวัตถุนิทานแห่งพระญาแมงคานในอดีตก๋าลล่วงแล้วแห่งพระหน่อแก้ว สัตถามาเตสนาเมี้ยนแล้วดังอั้น ในกาละอันนั้นฝูงอันว่าคนและปูเตวดาตังหลาย เป๋นอันมากก็หากได้เถิงยังธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมปานกตาธิการแห่งต๋น อันได้กระตำมาในจาติปางก่อนก็มีว่านั้นแลนา ตุมเห ภะวันตา ก๋านเตสนา ฮูกฟ้าแมงคานก็มาลำดับก๋าน เถิงอวสานลงเน่อเจ้า ขอบุญกุศลนั้นเล่า ตี้ต้านเจ้ามูลศรัทธา ได้ปากั๋นมาฟังพร้อม จิตใจ๋น้อมปู๋จา ขอหื้อเป๋นผละ อานิสงส์นานา ปกปักฮักษายังอุบาสกอุบาสิกาต้านเจ้า หื้อได้อยู่ดีมีสุขนั้นเล่า ปรารถนาอันใดจะเอา ขอหื้อสมใจ๋เจ้าจุอันอัน จุ่งได้เจริญปันไป โดยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุต๋นต๋น จุคนคนก็มีโดยประก๋านดังกล่าวมานี้แลนา สมัตตา ปริปุณณา นิฏฐิตา ขีญา อันสังวรรณนา ยังพระธรรมเตสนา จื้อหูกฟ้าแมงคาน อวสานไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา หูกฟ้าแมงคาน ลำดับก๋านอวสานจบปริปุณณังลงเป๋นตี้เรียบร้อย ในจ๋ำนวน 12 ผูกใหญ่ๆ ซอยออกมาได้ก็ประมาณ 20 กว่าต๋อนเน่อ ต๋อนนี้จบปริปุณณังเป๋นตี้เรียบร้อย บางท่านก็อาจจะได้ฟังตั้งแต่ต้นจ๋นจบ บางท่านก็ได้ฟังพ่อง บ่ได้ฟังหลาย ก็ขอหื้อได้เก็บแกะก้อนไก๊เอาสาระแก่นสาร ตั๋วละคร ตั๋วนิทาน เรื่องราวต่างๆ แล้วก็ย้อนเข้ามาหาตั๋วเก่า ย้อนเข้ามาจาใด ก็มาเปรียบเปรยดูว่าเฮาเหมือนตั๋วละครตั๋วใด ก๋านปฏิบัติหรือว่าก๋านอยู่ร่วมกั๋นในโลกนี้ ตี้เปิ้นบอกว่าเป๋นไปต๋ามโลกธรรม โลกธรรมแปด มีตุ๊กข์ มีตุ๊กข์เหมือนดั่งเจ้าแมงคานโพธิสัตว์นี่ จากตี้เป๋นคนตุ๊กข์ คนยาก บุญนำปาวาสนานำส่ง ก็ได้เลื่อนขึ้นมาเรื่อยๆ โดยบุญหนุนนำจ๋นวาระสุดท้าย ได้มาปบฮักกั๋นกับพรหมจารี ลูกของพญาพรหม พญาแถนพรหม ก็ได้อยู่ตวยกั๋น และก็วิถีชีวิต ก๋านอยู่ก็ล้มลุกคลุกคลานอยู่ จ๋นฝ่าฟันปัญหาอุปสรรคต่างๆ ได้ สุดท้ายก็ประสบความสำเร็จ สำเร็จผล ได้รับก๋านสถาปนาขึ้นเป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง แต่เปิ้นก็บ่ละซึ่งหลักศีลหลักธรรม จะอยู่ในสถานะใดก็จ้าง บ่เกยละ บ่เกยลืมศีลธรรม บ่เอาศีลเอาธรรมออกห่างจากตั๋ว มีเมตตา กรุณา มุทิตา อุเบกขา พรหมวิหารธรรม บ่ว่าจะเป๋นดำรงต๋ำแหน่งจั๊นใด ก็ใจ๊หลักธรรมเหล่านี้มาประพฤติปฏิบัติ แล้วก็เมื่อประสบกับสิ่งตี้เป๋นอุปสรรค หรือว่าถ้าเป๋นภาษาบ้านเฮาว่าประสบกับวิบากกรรม ก็บ่ได้ท้อแท้ บ่ได้จิตใจ๋หดหู่ ใจ๊สติปัญญา แก้สถานก๋ารณ์ แก้ไขต่างๆ ปัญหาต่างๆ ปรึกษาหารือผู้ฮู้ อย่างตี้เปิ้นไปอยู่ ไปปรึกษา ไปอยู่กับป้อฤๅษีนั่นน่ะ ก็เอาลำเรื่องราวเหล่าเนี้ยไปอู้ไปจ๋าป้อฤๅษี เปิ้นก็ชี้แนะชี้นำ อันนี้ญาติโยมตังหลาย เวลาเฮามีปัญหาประสบอันใดในชีวิต จะไปเก็บไว้คนเดียว ปัญหาทุกอย่างมีตางออก นั่นก็คือปรึกษาหารือนักปราชญ์ราชบัณฑิตผู้ฮู้ ขอคำชี้แนะชี้นำจากเปิ้น เปิ้นอาจจะบอกหนตาง อาจจะชี้แสงสว่างหื้อ แต่ตี้แน่ๆ เฮาต้องเอามาปฏิบัติอย่างจริงจังเน่อ บ่ใจ้เปิ้นบอกหื้อแล้วก็บ่เอาอี้นะ ชี้แนะชี้นำบอกตางใดก็บ่เอา นั่นแหละหายนะจะเกิดขึ้น และเมื่อเฮาประสบความสำเร็จ สำเร็จผลแล้ว ตี้สำคัญแหมอันนึ่งก็คือ ความกตัญญูฮู้คุณ อันเป๋นนิมิตเป๋นเครื่องหมายของคนดี เป๋นยี่ห้อของคน ใผตี้เปิ้นเกยจ้วย ใผตี้เปิ้นเกยอุปถาก ใผตี้เปิ้นเกยหื้อคำชี้แนะชี้นำเฮา ก็ต้องไปตอบไปแตนบุญคุณของเปิ้น เหมือนดังเนี่ย รามเสนากู้บุญบารมีของแมงคานโพธิสัตว์ เมื่อได้ดิบได้ดีแล้วเปิ้นก็บ่ละบ่ลืม ยกยอปอปั้นเป๋นกู้บุญบารมีกั๋นขึ้น เนี่ยเป๋นสิ่งตี้ดี สมัยปัจจุบันนี้ญาติโยมตังหลาย ยามเมื่อตกตุ๊กข์ได้ยากไปขอเปิ้งปะอาศัยผู้ปุ้นเปิ้นก็จ้วยอุปถัมภ์อุปถาก พอได้ดิบได้ดีมาลืมบุญลืมคุณเปิ้น บ่นึกเถิงบุญเถิงคุณตี้เปิ้นเกยอุปถัมภ์อุปถาก แม้แต่ข้าวปากนึ่ง แก๋งถ้วยนึ่งก็ยังว่าเป๋นบุญเป๋นกุศลละ คนบ่าเดี่ยวนี้มันเป๋นเช่นนั้น อกตัญญูกั๋นไป สุดท้ายก็บ่เจริญนะ อันเนี้ยฝากไว้หื้อกับทุกท่านเน่อ นำไปกึ๊ด นำไปพิจารณาเอา ตี้สำคัญนั้นก็คือหื้อเอาศีลเอาธรรม ประพฤติปฏิบัติ ประพฤติปฏิบัติ มีก๋านหื้อตาน ฮักษาศีล บำเพ็งภาวนาไป อย่าได้ประมาทในชีวิต ในความเป๋นอยู่ อย่าไปประมาทในวัย ประมาทในวัยก็คือ โอ้ หนุ่มก๋ำนำไม้อยู่ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ บ่กิ๋นบ่ตานเตื้อ ยิ่งบ่าเดี่ยวเสิมยิ่งอยู่ก้าหน้าจอโทรศัพท์ ใผว่าหื้อก็บ่ได้ บ่กึ๊ดบ่กิ๋นบ่สร้างหยังสักอย่างเตื้อ เอาความสุขก่อน พอแก่ต๋นแก่ตั๋วมาหน่อยก็บ่ได้สักอย่างละ ประมาทในวัย แก่เฒ่าก็เหมือนกั๋น เมาก็บ่ยังฮู้ผีเบา อย่างตี้เปิ้นว่าตะเกียะ อย่างในธรรมตะเกียะ เฮาผูกโดนมัดโดนขาดไว้ บ่วงมัดบ่วงขาดไว้ จะไปไหนก็บ่ได้ไป นั่นก็คืออย่างตี้เปิ้นบอกในปริศนาธรรม ลูกหลานตันเต้า ผัวเมียสมบัติเข้าของ ฮักลูกเหมือนปลอกซุบคอ ฮักผัวฮักเมียหนอเหมือนปอซุบศอก ห่วงเข้าของสมบัติไปนอกเหมือนปลอกซุบตี๋น เนี่ย มันฮัดมันกังไว้ ไปหั้นก็ห่วงลูก ไปนี่ก็ห่วงหลาน ไปหั้นก็ห่วงบ้านห่วงจอง ต้องสละพ่อง ตัดบั่นเป๋นบางเป๋นคราวพ่องเน่อ เพราะว่าสิ่งเหล่านี้มันบ่ได้อยู่ตวยเฮาตลอดไป วันนึ่งก็จะต้องปัด วันนึ่งก็จะต้องพรากจากมัน จะไปยึดติดว่าเป๋นของเฮา บ้านก็บ่ใจ้ของเฮา ทรัพย์สินสลิงคารก็บ่ใจ้ของเฮา ผัวก็บ่ใจ้ของเฮา เมียก็บ่ใจ้ของเฮา ลูกก็บ่ใจ้ของเฮา แต่เปิ้นหื้อมาอยู่ตวยกั๋นในโลกนี้ปออี้ก่อน พอสิ้นจากกั๋นมันก็ไป สิ่งตี้จะติดต๋ามตั๋วเฮาก็มีแต่บุญ มีแต่บาป สร้างบุญ บุญก็นำปาไปสู่ตี้ดี สร้างบาป บาปก็นำไปสู่ตี้ชั่ว อันเนี้ย หนตางตี้เฮาจะไปมันมีสองเส้นเตี้ย เพราะนั้นเฮาฮู้ แต่เฮาจะปฏิบัติหรือไม่อยู่ตี้ต้านตังหลายเน่อ ฟังพระธรรมเตสนาฮูกฟ้าแมงคานแล้ว ก็หื้อเก็บไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ฝากไว้เป๋นข้อกึ๊ดกับทุกท่าน อันไหนตี้มีประโยชน์นะจากพระธรรมเตสนาก็เอาไปใจ๊ได้ ก็ขอโป่งวางอาวสานในเรื่องของฮูกฟ้าแมงคานไว้เต้าอี้เนาะ ก้อยติดต๋ามฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องใหม่เป๋นลำดับไป รายก๋านตุ๊ลุงเป๋นรายก๋าน จื้อก็บอกแล้วว่ารายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมือง กำอู้ กำจ๋า กำเตสน์ ก็จะเป๋นกำเมือง ภาษาถิ่น ภาษาเมืองเหนือ ถ้าต้านติดต๋ามไปตึงวัน ตึงวัน ตึงวัน ก็อาจจะอู้เป๋น อู้จ้างนะ บ่ใจ้กำเมือง กำเมืองตุ๊ลุงนี่ก็ 90 เปอร์เซ็นต์นะ เมืองแต๊ๆ นะ บ่ใจ้ว่าเมืองน้ำพานะ อันเมืองน้ำพานี่มันยังมีอยู่ อย่างรุ่นใหม่บัดนี้ เพราะเมืองน้ำพา เอ๊ะ มันเป๋นจาใดน่ะ บ่เกยหันกำเตื้อ หันคือกำไทย ถ้าเมืองแต๊ๆ โอ้ บ่ฮู้เน่อ บ่หันกำเตื้อ อันเนี้ยคือเต็มๆ นะ ก็นำมาอู้มาจ๋าฮักษาไว้ เปิ้นบอกว่ากำเมือง ถ้าเฮาบ่อู้แล้วใผจะอู้ บ่ใจ้กำเมือง ถ้าเฮาไม่พูดแล้วใผจะพูดอี้ อันนี้มันเป๋นไปตางอะหยังฮู้ละเน่อ ขมุไปนะ ก็ฝากไว้เป๋นข้อคิดกับทุกท่านในวันนี้เน่อ ขอบพระคุณทุกท่านตี้ติดต๋ามตางเฟซบุ๊กก็ดี วันนี้หลาย แล้วก็ตางสถานีวิทยุตวย เวลาก็ย่นย่อลงไปใก้จะหมดแล้วเนาะ เข้าสู่โหมดท้ายรายก๋านแล้วเน่อ ก็มีข่าวมาประชาสัมพันธ์หื้อกับทุกท่าน ก็อย่างในช่วงนี้เป๋นช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนาวันวิสาขบูชา ตุ๊ลุงก็ได้ประชาสัมพันธ์ไปตึงวันตึงวัน เจิญจวนทุกท่านเน่อ วันวิสาขบูชาปี๋นี้ตรงกับวันตี้ 11 พฤษภาคมตี้จะเถิงนี้ แต่ว่าในต๋อนนี้กิจกรรมอันสำคัญ ตางจังหวัดเจียงใหม่เฮาก็ประเพณีไหว้สาพระบรมธาตุเจ้าดอยสุเตพ อันเป๋นตี้กราบไหว้สักการะปู๋จาของพุทธศาสนิกชนทั่วโลก ใผไปใผมา ถ้ามาเจียงใหม่บ่ได้ขึ้นบนดอยสุเตพ เพราะว่ายังบ่เถิงเจียงใหม่เตื้อ ในต๋อนนี้ตั้งแต่วันตี้ 4 เป๋นต้นมา ในเมตต๋าพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ราชวรวิหาร หลวงป้อได้นำปาญาติโยมศรัทธาได้สร้างบำเพ็ญบุญกุศลร่วมกั๋น เฉลิมฉลองสมโภชน้ำสงฆ์พระราชทาน สมโภชองค์พระธาตุเจ้าดอยสุเตพ โดยก๋านนิมนต์พระสงฆ์องค์ข้าเจ้า พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระสงฆ์ทรงสมณศักดิ์ มาเจริญพระพุทธมนต์ตึงวันตึงวันเน่อ ตั้งแต่วันตี้ 4 ไปจ๋นเถิงวันตี้ 11 ปู้น หรือบางเตื้อก็ปู้นน่ะ ไปจ๋นเถิงวันตี้ 19 ปู้น รวดเถิงวันอัฐมีปู๋จา นี่เป๋นธรรมเนียมปฏิบัติตี้พระเดชพระคุณหลวงป้อได้ปฏิบัติมา แล้วก็เจิญจวนญาติโยมศรัทธาเฮาเน่อ ขึ้นไปไหว้ไปสาไปตวยพระสงฆ์องค์ข้าเจ้าก็ได้ วัดไหนตุ๊เจ้าเปิ้นไปก็ตวยกั๋นไป ก็ไปร่วมกั๋นไหว้สาเวียนเทียนสักการะปู๋จาตี้บนวัดพระธาตุ คืนวันตี้ 10 คืนวันตี้ 10 เปิ้นจะเตียวขึ้น ทดสอบพละก๋ำลัง ตึงหนุ่มตึงเฒ่า ตึงตุ๊เจ้าพระเณรก็จะเตียวกั๋นขึ้นเน่อ ก็เจริญปอนเจิญทุกท่านร่วมกิจกรรมนี้ ตี้ละปูน ละปูนก็เช่นเดียวกั๋น วัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน ก็มีพิธีสรงน้ำพระธาตุเจ้าเจดีย์หริภุญชัยเช่นเดียวกั๋น ช่วงนี้เป๋นช่วงของก๋านสรงน้ำพระธาตุเน่อ เอิ้นเจิญจวนทุกท่านได้ร่วมบุญกุศลตวยกั๋นโดยทั่วกั๋น แล้วก็แหมอันนึ่งตี้ญาติโยมศรัทธาตางคลื่น 96 ได้ถามมา เปิ้นจะบำเพ็ญกุศลศพของต้านเจ้าพระมหาวิษณุจารุธัมโม อดีตเจ้าอาวาสวัดเจดีย์ เริ่มกั๋นเมื่อใด ก็ขอแจ้งหื้อทุกท่านเน่อ เริ่มเปิดบำเพ็ญกุศลศพในวันตี้ 13 พฤษภาไปจ๋นเถิงวันตี้ 17 นะ 13 เถิง 17 ก๋านนี้กู้คืนก็จะมีก๋านแสดงพระธรรมเทศนาและสวดพระอภิธรรม ในส่วนของ FC หรือว่าญาติธรรมตี้เกยฟังในคลื่น 96 เน่อ ในเมตต๋าของพระครูวรบ นามวงศ์พรหม ผู้อำนวยการสถานี ร่วมกับพระนักจัดรายการทุกรายการและ FC ทุกๆ รายการ ก็จะได้ร่วมกั๋นเป๋นเจ้าภาพเตสน์สวดในคืนวันตี้ 15 ในคืนวันตี้ 15 นี้ต๋ามตี้พระครูเปิ้นแจ้งมาเน่อ นิมนต์หลวงป้อต้านพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดงเป๋นองค์เตสน์ และในแต่ละคืนก็จะมีคณะสงฆ์ มีญาติโยมศรัทธาไปร่วมเป๋นเจ้าภาพ ก็เจริญปอนแจ้งข่าวสารนี้หื้อกับญาติโยม โดยเฉพาะตางคลื่น 96 และก็คลื่นทุกคลื่น บ่ว่าจะเป๋นคลื่นสีขาว คลื่นวัดฝายหินตวยเน่อ ใผจะไปฮ่วมก็ไป หรือจะร่วมบริจาคกั๋นเตสน์กั๋นธรรม ร่วมทำบุญศพ ก็ต๋ามเจตนาศรัทธาได้ อันนี้เป๋นส่วนของงานตี้ได้แจ้ง แล้วก็บกเข้ามาในส่วนของวัดวังสิงห์คำ อันนี้ก็จ๋ำเป๋นต้องแจ้งหื้อทุกท่านตึงวันตึงวันเน่อ จ๋นจะเถิงวันงานปู้นน่ะ งานทำบุญประเพณีสรงน้ำพระธาตุ แล้วก็ถวายตานต้นเงินเปื้อสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตี้ก่ำลังดำเนินก๋านก่อสร้าง วันนี้ช่างจะเทคาน คานโครงหลังคา เทบันไดตางขึ้น แล้วก็จะเริ่มทำโครงเหล็กโครงหยังไปเรื่อยๆ ก็ยังขาดทุนทรัพย์เป๋นจ๋ำนวนนักอยู่ บ่แจ้งก็บ่ได้เนาะ จ๋ำเป๋นได้แจ้งได้บอกไป เผื่อมีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ญาติโยมตังหลาย ใค่ฝากบารมีธรรม ฝากบุญไว้ ก็ร่วมกั๋นเนาะ ต๋ามจิตเจตนาศรัทธา แป๋งต้นเงินมาฮ่วมกั๋น แล้วก็วันตี้ 23 24 25 ก็จะเป๋นงานทำบุญสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอก และก็ถวายตานต้นเงิน ก๋านนี้อนุโมทนาบุญเนาะ โยมแม่อำไพ กองราช โยมแม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด ก็พร้อมลูกหลานตานเต้าครอบครัว ก็ได้แจ้งความจำนงร่วมเป๋นเจ้าภาพสังฆตาน นึ่งชุด 1,000 บาท ขอบคุณอนุโมทนาบุญตวย ก็มีผู้ร่วมทำบุญเข้ามาเรื่อยๆ ใผจะฮ่วมก็ได้เนาะ สังฆตานถวายพระสงฆ์องค์ข้าเจ้าตี้มาเจริญพุทธมนต์ ชุดละ 1,000 บาท ชุดน้อยชุดละ 500 บาท ส่วนถวายตานต้นเงินก็ต๋ามเจตนาศรัทธา คนละ 5,000 6,000 คนละหมื่น คนละแสนก็ได้เนาะ เจริญปอนแจ้งทุกท่านตวย เข้าสู่เวลาต๊ายรายก๋านแหมเล็กน้อย เหลือน้อยเดียว อ่ะ จะได้เปิดหน้าไมค์ตังบ้านตังจองเนาะ ใผจะอู้จะเอ่ย จะแจ้งผลก๋านฮับฟัง หรือจะร่วมโมทนาบุญกับตางวัด ก็เข้ามาได้เนาะ 081 783 6540 081 783 6540 วันตี้ 27 ถ้าจ๋ำบ่ผิดเนาะ 27 มิถุนาเนาะ แต่ละวัดแต่ละวาตี้สมภารเจ้าวัดได้ฮับก๋านพระราชทานสมณศักดิ์ เลื่อนสมณศักดิ์เนาะ ในหนเหนือเฮานี้ เปิ้นจะมีก๋านพิธีพระราชทานสัญญาบัตรพัดยศ หื้อกับเจ้าคณะพระสังฆาธิการตี้วัดพระนอนขอนตาล แม่ริมเนาะ แจ้งข่าวหื้อเตรียมเนาะ จ้างฟ้อนนางรำก็เตรียม ศรัทธาญาติโยมตี้ฮู้ ตุ๊เจ้าเปิ้นคงแจ้งละ เพราะเปิ้นประกาศไปหลายละ ไปเมินละ แต่ว่าอันนี้ก๋ำหนดก๋านพิธีเข้าฮับประทานสัญญาบัตรพัดยศตี้วัดพระนอนขอนตาล วันตี้ 27 มิถุนาเนาะ เจริญปอน เออ หายไปเหีย เอาเข้ามาใหม่เนาะ มันหลุดไป สายเข้ามาใหม่เนาะ 081 783 6540 เจริญปอนเนาะ โอ้ วันนี้บุญบารมีแฮง ต้านผู้พันกบ ต้านผู้พันศรีหศักดิ์ พรสกะ เข้ามาส่อง เจริญปอนต้อนฮับต้านนายพล ว่าตี้นายพลเนาะ เจริญปอนต้อนฮับโยมอำพร กันทมี โยมสุนทร วงศ์ปัน อ้าว เจริญปอน อ้าว เจริญปอน แม่ละออง หยังก่อ นามสกุลหยังก่อ เออ แม่ละอองนามสกุลหยังก่อ แม่ละออง แก้วปินตา จากห้างฉัตรลำปางหนา เออ สาธุ เออ ปี๋นี้ก็เตรียมพร้อมเนาะ ฮอมสตางค์ไว้เนาะ เออ สาธุ อนุโมทนาเด้อ บุญฮักษา อ้าว จันทร์คำว่าจะใด มิตรรักแฟนรายการตัวจริง เออ ว่าใด เตี้ย สาธุ อนุโมทนาเน้อ แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ มิตรรักแฟนรายการตัวยง อ่ะ มีแหมก่อ ใผจะอู้ตวยเข้ามาเน้อ 081 783 6540 ต๋อนนี้ตี้หน้าจอตุ๊ลุงเลื่อนบ่ได้เน้อ เลื่อนไปเดี๋ยวมันจะหลุดไป ต๋อนนี้ก่ำลังไลฟ์สด ก็เดี๋ยวจะไปติดต๋ามคอมเมนต์ตางเฟซบุ๊กไลฟ์ ต๋อนนี้ตี้มันหัน ต๋อนนี้มีโยมมาลี โยมมาลีกราบนมัสการสาธุ แล้วก็มีโยมอำพร กันทมี ตี้ก่ำลังขึ้นหันนี่นะ ถ้าเลื่อนไปเดี๋ยวกั๋วมันหลุดไปอะ มีใผ ครูบอย ครูบอยเทพประสิทธิ์ ต้นเฮือด โยมเนี่ย ศรีจันทร์ กันทปิน เจพันธ์ ณ เจียงใหม่ สาธุ อนุโมทนาเน้อ ก่ำลังเข้ามาชมอยู่ แล้วก็มีโยมสุพรรณี แม่ศรีนวล ทาแก้ว โยมปี้หนานทิสม เตปิน รองผอเนาะ ถ้ามันบ่ไหล ถ้ามันเด้งกั๋นแล้วปัน โยมปี้อัญชลี คำกิตติ เข้ามาจมตู่ก็ขอบคุณตวย เอาละเนาะ เวลาหมด หมดเวลาละ มันตึงมีเตี้ย ตังสถานีนะ ตังบ้านจะมีประมาณเนี้ย สองสามสถานี วันนี้ก็จบแล้วเนาะ ฮูกฟ้าแมงคานจบละ โดยไม่มีเจ้าภาพสักคน ไม่มีใครปู๋จาธรรมสัก 25 เตศน์ฟรี ว่าเล่นบ่ได้เด้อ หน้าตี้ ปฏิบัติหน้าตี้ ก็เดี๋ยวเรื่องใหม่จะเป๋นเรื่องหยังบ่ฮู้เตื้อ ก้อยฟังไป วันนี้ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง